ދިވެހީންނަކީ ކަނޑުގެ ބާޒުގެ ނަމުން މަޝްހޫރުވި ޕޯޗުގީޒުން ބަލިކުރި ފަހުލަވާނުން. ހޮޅިންގެ ނުބައި ރޭވުންތަކުގެ މައްޗަށް ނަސްރު ހޯދި ބަތަލުން. އެ ދިދަޔަށް އިރުނޯއްސޭނެ ކަމަށް ބުނި އިނގިރޭސީން މި ގައުމުން ފައްސާލި ލީޑަރުން. މި މިނިވަންކަމުގަ 50 އަހަރު އަޅުގަނޑުމެން ހޭދަކުރިއިރު، މި ފަސްގަނޑުން ޖަހަމުންދިޔަ މިނިވަން ވިންދު ހުއްޓުނުތޯ؟ މި ރަހްމަތުގަ 18,250 ދުވަސް ހޭދަކުރިއިރު، އަޅުގަނޑުމެންގެ ހިތުގައިވާ މިނިވަންކަމުގެ ނިދާޔަށް ބަދަލެއް ގެނެވުނުތޯ؟ މި އުފަލުގަ 26 މިލިއަން 280,000 މިނަޓު ހޭދަކުރިއިރު، އަޅުގަނޑުމެންގެ ދިވެހިވަންތަކަން މަރާލެވުނުތޯ؟ ނޫން. ﷲ އިރާދަކުރެއްވިޔާ އެކަމެއް ދުވަހަކުވެސް ނުވާނެ. އަޅުގަނޑުމެންނަކީ ދިވެހިން. ދިވެހިން ތިބޭނީ ދިވެހިންގެ ގޮތުގަ. މަސްކަނޑުގަ ހުދުފޮނު އުފެދެންޏާ، މިނިވަންކަމުގަ ކުރިއަށްދާނަން. ގަސްގަހުގަ ފެހިފެން ހުންނަންޏާ، މިނިވަންކަމުގަ ސާބިތުވާނަން. ނަސްލުގެ ރެއްލޭ ދައުރުވަންޏާ، މިނިވަންކަމުގަ އަޑު އުފުލާނަން. ކުޑަޔަކަސް ލޮބުވެތި ވަތަން ޖަހަމުންދެޔޭ މިނިވަން ހުވާސް. އަޑުނުކެނޑި މުސްލިމް ނިދާ ފިލުވައިދެމުން އަމާން އުދާސް. ކުޑަ މި ދީޕުގެ ވަންތަކަން ގުޅިލާމެހޭ ނަފްސާ ހަވާސް. ކުޑަކަކޫ ނުޖަހާނަމޭ ފަހެ މަރުވިޔަސް އަޅުވެތިކަމުން. މަސްކަނޑުގަ ހުދުފޮނު އުފެދެންޏާ، މިނިވަންކަމުގަ ކުރިއަށްދާނަން. ގަސްގަހުގަ ފެހިފެން ހުންނަންޏާ، މިނިވަންކަމުގަ ސާބިތުވާނަން. ނަސްލުގެ ރެއްލޭ ދައުރުވަންޏާ، މިނިވަންކަމުގަ އަޑު އުފުލާނަން. ބޭނުމީ އަދު ޕޯޗުގީޒުން ބަލިކުރަން ލީ މިންނަތޭ. ބޭނުގަ ގަދަފަދަ ހޮޅިން ފައްސާލަދިން.